ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีกับช่องอีสานบ้านข่อยเองนะพี่น้องเนาะ รับคำท้าตามคำขอของเอฟซีสมาชิกเฮาที่บอกว่าให้พามาสถานที่เกิดเหตุตอนตี 4 แนวว่าซั่นพี่น้อง บ่าวมีจัดให้เลย เฮ้ย ขนคิงลุกยาบยาบพี่น้องผม คันอยู่ผู้เดียวแนวนี้ ถ้าผู้ใดบ่พบบ่พ้อบ่ฮู้แน่นอนว่าเหตุการณ์มันสิเป็นจั่งใด โอ้ย พี่น้องผม แต่ว่าก็พ่อเฮาเนาะพี่น้องเนาะ พ่อเฮา เฮาสิไปย้านบ่ได้พี่น้อง พี่น้องบอกมา บ่าวมีก็พามาเลย เดี๋ยวนี้น่าสิอยู่ประมาณช่วงตี 4 นิดๆ พี่น้องผม ตี 4 ต้นๆ เนาะพี่น้องเนาะ มาเบิ่งว่าเฮาสิพ้ออีหยัง สิพ้ออีพ่อลาวนั่งโกรธโจดอยู่บ่ หรือว่าสิมีอีหยังโป่งเป่งบ่ ก็ต้องลุ้นกันแหละพี่น้องผม มาเบิ่งกันพี่น้อง เริ่มจากหม่องนี้ เพิ่นก็ส่องเบิ่ง ผมบ่าวมีก็คิดว่าผู้เพิ่นมาหาลาวตอนนั้น เพิ่นก็สิคือสิส่องเบิ่งจั่งซี้แหล้วเนาะพี่น้องเนาะ ว่ากะว่าเนาะพี่น้องเนาะ บาดนี้ก็สิมา แต่ว่าอันนี้เพิ่นก็เมี้ยนเรียบร้อย เอ้ย ขนคิงลุกพี่น้องผม ก็สิจั่งใดแล้ว มา เฮามาเบิ่งหม่องนี้ มีบ่ อีพ่ออยู่บ่ โอ้ย โล่งอกพี่น้องผม บ่มีอีหยังพี่น้อง โอ้ย บ่มีหยัง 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 มีสถานที่เกิดเหตุเฮาบ่มีหยังพี่น้องผม มีกาน้ำร้อนไว้ต้มน้ำกิน ขวดซ่า ขวดซ่าเขียว ปลาแดก ไว้แต่ใส่ลาบงัว หม้อน้ำร้อน ชงกาแฟ เฮ้ย อ้อย มีฮอดบักสีดาพี่น้อง เอ้า ลาวปิดมาไว้บ่ เฮ้ย จั่งใด ตายพี่น้องผม ลาวสิปิดมาไว้ก็เป็น นี่บักสีดา อันนี้อีหยังอีก โอ้ย ขออนุญาตบาดคำเด้อครับเด้อ คันเจ้าหน้าที่เพิ่นสิมาเอาหลักฐานอีหยังเพิ่ม บ่ มีแต่ฮอยมือบ่าวมีเด้พี่น้อง ย้านอยู่เด้ คันแนวนี้ต้อง วิดีโอนี่ต้องเป็นหลักฐาน น้ำขวดก็มีพี่น้อง โอ้ย มันสิมีคนมาหรือบ่นี่ มันจั่งใด เดี๋ยวขออนุญาตขึ้นไปสำรวจเนาะพี่น้องเนาะ ขออนุญาตขึ้นไปสำรวจ สำรวจตรวจตาเบิ่ง มีร่องรอยหยังอีกบ่พี่น้อง เป็นสาดนอน มีคนมานอนบ่น้อ ตะกี้ถ้วยหมู่นี่แดงจึ่งขึ่งเด้นี่ ตะกี้ถ้วยหมู่นี่แดงจึ่งขึ่งเบิดเลย บ่าวมีขึ้นมาอยู่ทางเทิงแล้ว กะถามว่าย้านบ่ กะย้าน ถามว่าตกใจบ่ กะตกใจ แต่ว่ามันกะพ่อเจ้าของ กะบ่ถึงขนาดแบบว่าจิตหลอน แบบว่าข่อยสิเป็นบ้าแล่นหนี บ่แม่น คันบ่แม่นพี่น้องสมาชิกบอกให้มา บ่มาเด้นี่ หลังจากที่มื้อวานเฮาถ่ายทอดสด ที่ว่าไปฝังหลักสะกอนแล้ว พี่น้องหลายท่านบ่ฮู้ว่า ตกใจ อย่า ไปฝังหลักแล้ว พี่น้องว่ามาอยู่หน้าสถานที่เกิดเหตุเนี่ย พามาเนี่ย ผู้ลางคนก็บ่ฮู้ด้วยซ้ำไปว่าเกิดเหตุการณ์อีหยังขึ้น ก็เป็นคดีไปเบิ่งอยู่ช่อง 8 ช่องไทยรัฐ มันก็ออกแทบทุกช่องแล้วพี่น้องผม หนังสือพิมพ์หน้าหนึ่งทุกฉบับเลยพี่น้องเนาะ ไปเบิ่งจังหวัดยโสธร บ้านไผ่สร้างๆ พี่น้องผม อำเภอทรายมูลเนาะพี่น้องเนาะ เข้าไปเบิ่งว่าเนื้อหาอิหยัง เข้าไปเบิ่งเอาเด้อพี่น้องเด้อ บ่าวมีบ่ขอเจาะรายละเอียดอีหยังหลายกว่านี้พี่น้องผม เสียงอีหยังล่ะพี่น้อง เฮ้ย เสียงน้ำไหลพี่น้อง เสียงน้ำไหล โอ้ย ตาย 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 พี่น้องผม มาก่อน บ่าวมีพามาเบิ่ง นั่นว่าพวงบักลำไยยังอยู่ แสดงว่าเพิ่นเมี้ยนบ่เบิดพี่น้อง เพิ่นเมี้ยนบ่เบิด แก้วกาแฟ พุ้นนะ ฮอยเลือดล้างบ่ออกเบิดปานใด ฮอยเลือดที่ล้างบ่เบิดปานใด นี่ครับพี่น้องผม โอ้ย หมวกเพิ่นพี่น้อง เอา บ่าวมีต้องถอยออกมาก่อน นี่แหละครับ สถานที่แล้วเพิ่นเมี้ยน ญาติพี่น้องเพิ่นมาเมี้ยนแล้วเนาะพี่น้องเนาะ ถอย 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 ไอ้เสือถอยพี่น้อง ก็เอาพอดีพองามเด้อพี่น้องเด้อ จั่งใดก็ได้ เอาพอดีพองาม เบิ่งรอบๆ อยู่บ่ เอา เข้าไปเบิ่งรอบๆ ขวดเบียร์ก็มี เอา มีฮอดเบียร์ มีน้ำ มีใด ล้างลงนี่ ปานว่าบ่าวมีมาหาหลักฐานเพิ่มนี่ มันบ่แม่นเด้พี่น้อง บ่าวมีพามาเบิ่งซื่อๆ เด้ ว่ามันเป็นจั่งใด นี่แหละครับ ล้อมรอบก็ได้เนาะครับเนาะ นี่ครับ ล้อมรอบนี่ก็ได้ เอา เบิ่งเอาพี่น้อง นี่แหละครับ ก็คือสิเป็นสยองเป็นตาย้านจักหน่อยอยู่ดอก บ่าวมีว่า โอ้ยเนาะพี่น้องผม โอ้ย ครับพี่น้องผม เฮาก็ต้องเบิ่งไปเรื่อยๆ จัก 4-5 นาทีก็พาพี่น้องหนีแล้วล่ะพี่น้องผม เอาเลยพี่น้อง เอาเลยครับบาดนี้ โอ้ย โอ้ย เฮ้โลดพี่น้อง บ่แล้วมันสิมีไม้ตกหลังคานั่นแหละ คิดว่าพี่น้องผม ใส่เย็น คนก็บ่มีนะ โอ้ย เฮ็ดไปทั่วหลายปะ บ่ได้ ก็สิมีแต่ซ่ำนี่แหละคือ เฮอยู่หลังคาดิ ว่างหั่น เฮอยู่หลังคาพี่น้อง คนเฮาตาย เหตุการณ์นี้บ่เคยพ้อ บ่เคยพบ เขาเมียเด้พี่น้อง บาดอยู่บ่ได้แล้วพี่น้องผม โตไผโตมันพี่น้อง คันแนวนี้ อย่าว่ากันเด้อ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม คันเฮอีกบ่มีแล่นพี่น้องผม พ้อกันคลิปหน้าครับ อย่าขอกันมาอีกเด้อพี่น้องเด้อ ขอแบบนี้อันตรายกว่าชีวิตบ่มี คันหัวใจวายหัวใจใดมา มันสิยาก มันสิลำบาก ครับ ข่าวก็ไปเบิ่งเอา ตามนั้นล่ะพี่น้องผม เพราะว่าผมได้ปรึกษาญาติพี่น้องเพิ่นแล้ว เพิ่นว่าบ่ให้ต่อความยาวสาวความยืด เป็นหยังพี่น้องจังว่า คันสิไปเบิ่งข่าวก็แล้ว ก็ไปเบิ่งข่าวนั่นล่ะ บ่าววีอยากให้ไปเบิ่งข่าว แล้วก็เบิ่งทั้งสองฝั่งเด้อพี่น้องเด้อ เบิ่งทั้งฝั่งผู้ต้องหา เบิ่งทั้งฝั่งของผู้ตาย ญาติผู้สูญเสียนั่นล่ะพี่น้อง มันจังสิ เราก็คิดวิเคราะห์แยกแยะออกมาให้มันเป็นข่าวเนาะพี่น้องเนาะ เบิ่งฝั่งใดฝั่งหนึ่งเดียว เฮาก็สิคิดบ่ออก เอาตามนั้นเนาะครับเนาะ ข่าวทุกช่องเพิ่นก็ออกอยู่ หนังสือพิมพ์ทุกฉบับเพิ่นก็ออกให้เบิ่งอยู่เนาะพี่น้องเนาะ เหตุเกิดอยู่ที่บ้านหนองซาง ยโสธรเด้อพี่น้องเด้อ ไปวิเคราะห์แยกแยะเอา ป้านายเฮา ที่ออกคลิปของเฮาก็หลายหลายดูๆ ผู้ไอ้ที่เบิ่งคลิปตลอดก็บอกอยู่ว่า โอ้ ป้านายจำหน้าได้แล้ว พี่พายก็จำหน้าได้แล้ว จังซี้นะ ก็ผู้ถูกจับกุม ผู้ต้องหา ผู้ก่อเหตุก็ไปไล่นกขนนำกัน อีหยังก็เห็นกันไล่กันอยู่ แต่ว่าก็คิดเอาพี่น้องผม มันเกิดมาแล้ว มันว่าบ่ได้ อนาคตมีข้างหน้า เฮาให้เบิ่งต่อไปพี่น้องผม สู้กับมันต่อไปเนาะพี่น้องเนาะ เวลาสิเยียวยาทุกอย่างพี่น้องผม ขอบคุณครับ สวัสดีครับ มาแล้วเด้อครับพี่น้องเด้อ อย่าบอกให้บ่าวมีมาแบบนี้อีก ย้านพี่น้องผม ไปเมรุก็ไปมาแล้ว เสียวสันหลังวาบวาบพี่น้องเอ้ย เข้าเมือครับพี่น้องผม โอเคครับ ขอบคุณครับ สวัสดีครับ ไป เฮาบาด เมียส่วนตัวครับพี่น้องผม โอ้ย ตาย ตาย เอา ขึ้นสู่สรวงสวรรค์เด้อป๋าเด้อ ไปส่งกันแล้ว มื้อวานหลักสะก่อนก็ไปฝังแล้ว ต่อไปนี่หม่องนี่ก็สิแม่นลูกแม่นเต้าเพิ่นนั่นล่ะ คือมาอยู่พี่น้องผม แต่ว่าให้บ่าวมีพาไปในมื้อนี้ มื้ออื่นบ่าวมีคือสิมาบ่ได้เนาะพี่น้องเนาะ คือตื่น เอา โอ้ย คิดเบิ่ง ฟ้าวหลาย แฟลชเฟิดก็บ่ได้เปิดพี่น้องเอ้ย เอา บาดที่นี่กะ หลังจากนี้ มื้อนี้เพิ่นสิหงายพาข้าวเด้อพี่น้องเด้อ มาเฮ็ดบุญมาอนุโมทนาสาธุนำกัน แล้วกะเฮ็ดบุญร่วมกันครั้งสุดท้ายเนาะพี่น้องเนาะ อีหยังกะผ่านแล้วกะมันผ่านไปเด้อพี่น้องเด้อ บ่ว่าสิเป็นไผไฟใดก็ได้พี่น้องผม ให้มันจบอยู่หม่องนี้ล่ะครับ บาปกรรมผู้ใดเฮ็ดกะต้องคดีกะรับกรรมกันไป กะสิส่ำนี้ตั๊วเนาะพี่น้องเนาะ เฮาบ่เฮ็ด เฮาเฮ็ดหยังหลายกว่านี้บ่ได้พี่น้องผม ทางผู้สูญเสียบากกะทุกคนก็เห็นใจยิ่งยวดไปอย่างนี้ล่ะ เบิดหมู่บ้านล่ะพี่น้อง เบิดหมู่บ้านเบิดประเทศนั่นแหละครับพี่น้องผม ก็ส่งกำลังใจมาให้กัน ก็ขอบคุณหลายๆ แทนญาติพี่น้องผู้เพิ่นสูญเสียเด้อพี่น้องเด้อ กะจั่งใดกะ คันขอมาบ่าวมีก็จัดให้ ก็จัดให้ได้ส่ำนี้พี่น้องผม สิบ่าวมีมานอนเบิดมื้อเบิดคืนบ่ไหวพี่น้องผม แค่มาตี 4 นี่ก็รู้สึกแล้วว่ามันบ่เป็นตาอยู่ ก็ง่าไม้เหี่ยใส่หลังคา บ่าวมีเบิ่งล่ะ ง่าไม้เหี่ยใส่หลังคา ก็ซ่างหัวมัน เอ้า ขอบคุณครับ พ้อกันคลิปหน้า คลิปนี้ก็จบส่ำนี้แล้วครับ ป้านายก็ขึ้นไปสู่สรวงสวรรค์เด้อครับเด้อ ผู้ใดพ้อคลิปย้อนไปเบิ่งคลิปปีที่แล้ว ปีก่อน ปีกายก็นั่นล่ะ ผู้นั่นล่ะพี่น้องที่เอิ้นป้านาย ป้านายก็ผู้นั่นล่ะครับผม ก็เรื่องมันแล้วแล้วก็แล้วกันไปพี่น้องผม ขอบคุณครับ สวัสดีครับ แง้มเบิ่งจักหน่อยก่อนนะ โอ้ย เสียว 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 ครับ กลับมาถึงเฮือนงานพี่น้อง กลับมาถึงเฮือนงานบาดนี้ แม่ครัว แม่ครัวเฮ็ดเวียกเฮ็ดเกือ มื้อนี้สิหงายพาข้าวเด้อพี่น้องเด้อ มื้อนี้สิหงายพาข้าว หงายพาข้าวแล้วอีหยังครับผม คือบ่จัก หงายพาข้าวแล้วอีหยังครับ เขาเอิ้นหงายพาข้าว หด บุญหด เฮ็ดบุญหดบ่ครับ เฮ็ดบุญหดเนาะครับเนาะ นี่ครับ สถานที่ เพิ่นก็มาเตรียมงานกันตั้งตี 2 ตี 3 ตี 4 พี้นล่ะพี่น้องผม ก็สิจัดสถานที่เพิ่นได้ เพิ่นสิเอาอิหยังมาตั้งบุพี่น้องผม คือพญานาคนี่ โอ้ แจกข้าวอดสว่าสว่ามี จักกองบ่าวมีก็สิมาพ้อเพิ่นคือกัน นี่นะครับ เป็นกองบวชตุ้มแม่พง แม่ครัวเฮ็ดงานเป็นจ่าละวันพี่น้องผม เต็มอยู่เนาะครับเนาะ เต็มอยู่เลยพี่น้องผม ร่วมแรงร่วมใจร่วมมือร่วมสร้างพี่น้องผม มื้อสุดท้ายแล้ว สิเฮ็ดบุญหาเพิ่นก็คือแจกข้าว แจกข้าวแล้วก็ แจกข้าวแล้วก็เสร็จพิธี เสร็จบุญ เสร็จศีลมื้อนี้เนาะครับเนาะ กินทานหาผู้ตาย คาดว่าคนสิหลาย บ่าวมีก็สิได้มา ที่เหตุผลที่บ่าวมีบ่ค่อยได้ไปเฮ็ดคลิปไปล่านั่นล่านี่ ก็คือว่า ครับ ที่บ่าวมีบ่ค่อยได้ไปเฮ็ดคลิปหาอยากหากินก็ มันก็ยากจังซี่แหละพี่น้อง ต้องซอยงานเนาะพี่น้องเนาะ พ่อเจ้าของ คันบ่เฮ็ด คันบ่แล้วบ่จบ มันไปไสบ่ได้พี่น้อง ผมจังว่ามีคลิปถ่ายทอดสดแทรกมาบ้าง อันนั้นอันนี้บ้าง ก็อย่าว่ากันเด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆ พี่น้อง ผมแปลว่าให้เข้าใจกันเนาะพี่น้องเนาะ เอ้า ขอบคุณครับ สวัสดีครับ